ఫ్రెండ్స్, మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హలో నమస్తే, వెల్కమ్ బ్యాక్ టు మా ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం మేసీ ఫెర్గుసన్ 7250 బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. దీనికి సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ తెలుసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూడండి. దీనికి సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ అయితే ఈ వీడియోలో అయితే చెప్పడం జరుగుతుంది. కావాలనుకున్న వాళ్ళు దగ్గరలో ఉన్న వాళ్ళు వెళ్ళి చెక్ చేసుకుంటే తీసుకోవడానికి అయితే ట్రై చేయండి. A to Z డీటెయిల్స్ అనేది చెప్పడం జరుగుతుంది ఈ వీడియోలో. ఎక్కడ మిస్ కాకుండా చూడండి. మన ఛానల్ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీరు కూడా ఏదైనా అమ్మాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ట్రాక్టర్ కానీ బైక్ కానీ టార్లీ ఏదైనా సరే అమ్మాలనుకుంటే వాట్సాప్ చేయండి. ఓకేనా ఫ్రెండ్స్, ఇక్కడ మేసీ ఫెర్గుసన్ 7250 బండి అనేది అమ్మడం జరుగుతుంది. దీని యొక్క హెచ్పి వచ్చేసి మనకి 48 హెచ్పి అనమాట. అంటే హార్స్ పవర్ అనమాట. హార్స్ పవర్ వచ్చేసి 48 హెచ్పి అనేది చెప్పడం జరిగింది. వాటర్ అనేది మోడల్ వచ్చేసి 2017, అంటే దాదాపు మనకి 4 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా వాటర్ అయితే చెప్పడం జరిగింది అనమాట. అలాగే దీనికి సంబంధించిన టైర్స్ వచ్చేసి మనకి ఇది బ్యాక్ టైర్స్ వచ్చేసి 95%, అలాగే ఫ్రంట్ టైర్స్ వచ్చేసి మనకి 60% అయితే ఉండడం జరిగింది అనమాట. మంచి కండిషన్లో ఉన్నాయి టైర్స్ కూడా, ఎలాంటి ప్రాబ్లమ్స్ లేవని వారంటీ అయితే చెప్పడం జరిగింది. టైర్స్ వచ్చేసి మనకి సీల్ టైర్స్ అయితే వేయించామని చెప్పడం జరిగింది. MRF టైర్స్ అనేది వేయించడం జరిగింది అనమాట. అలాగే స్టీరింగ్ వచ్చేసి మనకి ఇది పవర్ స్టీరింగ్ అయితే వస్తుందని కూడా వారంటీ అయితే చెప్పడం జరిగింది. సైడ్ గేర్ అనమాట. గేర్స్ వచ్చేసి మనకి సైడ్ గేర్స్ అనేది కూడా అయితే చెప్పడం జరిగింది. డైల్ క్లచ్తో అయితే వస్తుందన్నమాట. ఎలాంటి ప్రాబ్లమ్స్ లేవు, మంచి కండిషన్లో ఉంది ట్రాక్టర్ అనేది. డ్యూల్ క్లచ్తో కూడా అయితే వస్తుందని కూడా వారంటీ అయితే చెప్పడం జరిగింది అనమాట. కావాలనుకున్న వాళ్ళు, తీసుకోవాలనుకున్న వాళ్ళు అయితే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి ఫ్రెండ్స్. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుందన్నమాట. మీరు ఓనర్తో మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. మీకేమన్నా ప్రాబ్లమ్స్ అనిపిస్తే మీరు ఓనర్తో మాట్లాడి మీరు దానికి సంబంధించిన డీటెయిల్స్ అనేది తెలుసుకోండి. ఓకేనా ఫ్రెండ్స్, అలాగే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకోండి. డైలీ ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. దీనికి సంబంధించిన లొకేషన్ వచ్చేసి ఇది కర్నూలు డిస్టిక్లో అయితే జరిగింది అనమాట. ఆంధ్రప్రదేశ్ కర్నూలు డిస్టిక్లో ఎవరైనా సరే దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. బనగానపల్లి అనే మండలంలో అయితే ఉండడం జరిగింది. పక్కన విలేజ్ వచ్చేసి నందివరం అనే విలేజ్లో అయితే ఉండడం జరిగింది అనమాట. దీని యొక్క లొకేషన్ వచ్చేసి కర్నూలు డిస్టిక్ బనగానపల్లి నందవరం అనే విలేజ్లో అయితే ఉండడం జరిగింది. దగ్గరలో ఉన్న వాళ్ళు వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఇది ఆంధ్రప్రదేశ్లో అయితే ఉండడం జరిగింది అనమాట. దగ్గరలో ఉన్న వాళ్ళు మాత్రం వెళ్ళి చెక్ చేసుకోండి. అలాగే టైం పాస్ కాల్స్ అయితే చేయొద్దని కూడా వాళ్ళు అయితే చెప్పడం జరిగింది అనమాట. కావాలనుకున్న వాళ్ళు మాత్రం వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, దీనికి సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 3,95,000 అయితే చెప్పడం జరిగింది. ఇది ఫిక్స్ అమౌంట్ అయితే కాదు, అలాగే ఫైనల్ అమౌంట్ అయితే కాదనమాట. మీరు మాట్లాడుకుంటే ఇంకా తగ్గించే అవకాశం అయితే ఉంటుంది. ఎవరి కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది కాబట్టి మీరైతే మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకోండి. ఓకేనా ఫ్రెండ్స్.